ఫ్లిప్కార్ట్ నుంచి బేబీ నెయిల్ ట్రిమ్మర్ని ఆర్డర్ చేసుకున్నాం. సో ఇప్పుడైతే అన్బాక్సింగ్ చేస్తున్నాం. సో ప్రోడక్ట్ అయితే ఈరోజే డెలివరీ అయింది. నేనైతే అన్బాక్సింగ్ చేస్తున్నాను. ఈ ప్రోడక్ట్ వచ్చేసి 250కి మేము ఆర్డర్ చేసుకున్నాం. బేబీ నెయిల్ ట్రిమ్మర్. ఇందులో 1 మిషన్ అండ్ 5 రౌండ్ గ్రేడింగ్స్ అండ్ 1 పిన్ టైప్ గ్రేడింగ్ వచ్చింది. మన బేబీస్ మంత్స్ని బట్టి ఆ కలర్స్ బాల్స్తో మనం ఇక్కడ ఇచ్చిన ఇన్స్ట్రక్షన్స్తో మనం యూస్ చేసుకోవాలి. బేబీస్ నెయిల్స్ స్కిన్ అండ్ ఎలాంటి కట్ లేకుండా మనం యూస్ చేసుకుంటే చాలా బాగుంటుంది. అండ్